朋友们，跟你们说，我们说来海边游泳，看一下，人家都在海边烤火了，我们来海边游泳。Made it here right at sunset. Yeah, perfect timing. 给你们看一下，冷得不得了，妈耶！It's very cold. 给你们看看，人家都在海边烤火了，我们来游泳，有个啥玩意儿？我看，哎呀妈耶！给你们看吧，月亮都出来了，我们来游泳。我说远了，我们来游泳。哎呀妈呀！哇，看看嘛，哇，好美哦！天嘞！可惜我们来的太晚了啊！等到从婆婆家回来，我们再。太美了，嘿嘿！老外裤子都要掉了，妈！匆忙子，我们家的，哦哟哟呀！嘿嘿嘿嘿嘿嘿She has to sleep. I think the water's coming in. It's coming up here higher and higher. Yeah, water go more, I think.